ครับ สวัสดีครับ พ่อแม่พี่น้อง เอฟซี แฟนช่องเซียนหนองคาย มาพบมาพ้อกันในช่วงเช้าๆ โอ้ ฝนตกหมดคืนเลยพี่น้อง ฝนตกแซะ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  ไปไสบ่ได้ ก็เลยว่ามีเวลาสิมาลงคลิป เป็นคลิปที่สามเนาะ บ่ได้นำเสนอโดนแล้ว มันนำเสนอสูตรไอ้ดั้งเดิม สูตรโบราณ สูตรเลขตารางเนาะ สูตรเก่า มาครบบนล่างเนาะ บางอย่างก็เข้า เข้าคือกันพี่น้อง มันชนกัน เข้า อันนั้นก็เข้า ก็เลยสิมาลงเปรียบเทียบว่า เลขในตาราง หรือเลขไปประกบเนี่ย ให้เบิ่งหลายๆ สูตร ว่าตัวใดมันมาชนกันบ่ มันมีบ่เนาะ สูตรนี้ก็เข้าดีอยู่ แต่ว่ามันเสียอย่างเดียว มันจับทิศทางบ่ค่อยได้ แต่ว่ามันมีแน่นอน มันก็เลยค่อนข้างสิจับเลขบ่แม่น แต่ว่ามีอยู่ แต่ว่าบัดนี้ก็เลยมาลงให้เบิ่งว่า ที่ลงไปหลายๆ สูตรกัน ตัวใดมันมาชนกันแน่ ก็มีหลายคนอยู่ที่มาขออยากได้สูตรนี้ เอาไปเบิ่ง ก็เขาเจ้าก็ว่า ทางไลน์เขาเจ้าก็โทรมาขอเฮ็ดให้แน่ เดี๋ยวสิไปจับคู่เอาดอก จั่งซี้ กรอกแต่ในตารางไว้ เขาเจ้าก็ไป เซียนก็บ่ได้จับให้เขาเจ้าดอก แค่ว่าขอไอ้กรอกลงในตารางหกตัว แล้วก็เลขวิ่ง เพิ่นก็ไปจับคู่กันเอาเอง งวดนี้ก็เลยว่าสิมานำเสนอ เป็นคลิปที่สาม พอได้เบิ่ง พอได้เปรียบเทียบเนาะ ถ้าผู้ใดตาดี ก็สามารถเอาไปเปรียบเทียบกับสูตรอื่นๆ ว่า โอ้ มันมีอยู่ตัวนี้ อยู่ในนี่ มันมีอยู่ เลขที่อยู่ในตาราง มีแต่ตัวเด่นๆ เด้อพี่น้องเด้อ บ่แม่นกรอกมั่วๆ มีแต่ตัวเด่นๆ แต่ว่าเซียนเองนี่ สิเอาตัวเด่นออกมาให้สองตัวคือเก่า ตัวเด่นหรือตัววิ่งนั่นล่ะ อันนี้ก็สิตั้งชื่อว่าเลขมาครบบนล่าง เป็นสูตรตารางเนาะ บนล่างต้องอยู่ในนี้ บัดนี้ตัวเด่นมันสิเป็นสองตัว ก็สิดึงในตาราง บ่เอาตัวอื่นมาเนาะ ไอ้ชนบ่ชน มีบ่มี แต่ว่าทิศทางของตัวนี้มันอยากไป ส่วนมากนะ มันสิไปสามตัว สามตัวบนมีครบ น้องยาก็มี มีเบิด มี 6 5 3 1 มีเบิด บางอย่างนี่ แต่ว่างวดนี้ก็เลยสิมานำเสนอว่า สามารถสิเอาสามตัวมาจากนี้ได้บ่ หรือล่างมีบ่ จั่งซี้นะพี่น้อง ให้เฮาเปรียบเทียบกันว่า มันสามารถไปจับคู่กับตัวใดได้เนาะ เบิ่งหลายๆ สูตร หลายๆ อาจารย์เปรียบเทียบ หาพี่น้อง บางคนก็ถามหาว่าอยากเบิ่ง เซียนก็เลยสิเอามาให้เบิ่งเนาะ เฮาก็สิมากรอกใส่ในตาราง วิเคราะห์มาแล้ว ว่าเลขอันนี้ อันนี้ นอกจาก เด้อพี่น้อง นอกจากเบิ้ลบ่มี ก็สิมาตัวเดียว คันเบิ้ลเนาะ คันเบิ้ลนี่บ่สามารถสิถืกได้ นอกจากเฮาไปจับเอาเองเนาะ นอกจากเบิ้ล หามยังมีโอกาสเนาะพี่น้อง เอา เฮาก็เข้ามาแล้วก็ฝากกดไลค์กดแชร์กดติดตาม เพื่อเป็นกำลังใจเฮ็ดคลิปต่อไป เดี๋ยวพาไปเบิ่งหวยครับ นี่นะ มาแล้ว หมึกกับ ซื้อปากกาใหม่พี่น้อง หมึกเปื้อนเบิด เขียนเลอะเบิดเลย เนาะ บ่เป็นหยัง นี่เด้อ สูตรตาราง มาครบบนล่าง เฮาก็ บัดนี้เซียนก็สิมาดึงตัวเด่นออกเนาะ ดึงตัวเด่นออกให้ เลขในตารางนี่ก็มี 7 มี 8 มี 9 มี 5 มี 0 มี 4 เนาะ บัดนี้เซียนนี่ก็ดึงออกมาให้สองตัวพี่น้อง ไอ้ซุมอยู่ในนี่ก็สามารถดึงคู่กันได้ แต่ว่าสิดึงอยู่ในนี่ล่ะออกมาเนาะ ดึงในนี่ออกมาเนี่ยก็คือ มันสิบ่คือสูตรนั่น แต่ว่ามันก็สามารถประกบกันได้เนาะพี่น้อง เอา ตัวแรกเซียนก็จะดึงออกมา 5 เนาะพี่น้อง เลข 5 บัดนี้ก็ เลขตัวที่สอง 7 เด้อพี่น้องเด้อ 5 กับ 7 เด้อ เดี๋ยวสิพาจับคู่ให้อยู่ดอก ก็เบิ่งเอาว่าสิจับแม่นหรือบ่แม่น อันนี้เฮาก็มาจับคู่ เบิ่งจักหน่อย หยับจักหน่อย ติดขากล้องเนาะ เฮาก็จับคู่ เดี๋ยวขอเขียนจักแป๊บ มันติดมือ จับคู่เนาะ แป๊บ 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 อันนี้บนล่างเด้อพี่น้องเด้อ ไปบนไปล่างเด้อ เนาะ เดี๋ยวสิจับคู่ คู่ 5 ก่อนเนาะ คู่ 5 เอาจับคือเก่าหั่นละ หก อย่างละสาม เอา คู่ 5 คู่ 5 นี่มีตัวใดแน่ เอา 5 ก่อน 5 ถ้ามันเป็น 5 ก็เป็น 50 5 59 59 บัดนี้ก็ 54 ครับพี่น้อง บัดนี้หลักเด้ บัดนี้หลักเจ็ดเนาะ เฮาก็เจ็ด ขออนุญาตเขียนจักแป๊บ มันเคี่ยงมือ เฮาก็ 70 เนาะ 79 ปากกาใหม่ 74 นะ 74 เอา เบิ่งเต็มๆ มันสิเลขคล้ายๆ กันพี่น้อง มักตัวใดเลือกเอา สูตรใดสิเข้า สูตรใดสิ หลัก 7 ก็ 70 79 74 เนาะ ปากกามันเปื้อน สีเปื้อน บัดนี้ถ้าผู้ใดมักตัวใดก็จับเอาเด้อพี่น้อง ถ้าบ่มักตัวเด่น แต่ว่าตัวเด่นสองตัวนี่ 7 เซียนสิให้ 7 เด้อ ให้ 7 7 หลายกว่า 5 มันก็มาขีดเลย ขีดปึ๊บ ปึ๊บ แต่ว่าก็เอาเบิดคือเก่าเด้อพี่น้องเด้อ เอาเบิดคือเก่า อันนี้พยายามจับให้มันถืกหลัก เบิ่งมันสิถืกบ่ บัดนี้เฮาก็มา เดี๋ยวสิจับสามตัวให้จัก มันสิมาจังซี่เด้อพี่น้อง คือจังสงสัย เบิ่งตามทิศทางของมัน แป๊บหนึ่ง สามตัวเนาะ ขออนุญาตเขียนจักแป๊บ เอา ที่เป็นเลขกลับกันเด้อพี่น้องเด้อ อันนี้ก็ 459 459 บางอย่างนี่จับถืกอยู่พี่น้อง ถ้ามันมา 8 เป็นสเตท 8 8 หยังล่ะ 8 เป็นหลักร้อยเนาะ 8 89 895 859 นี่นะ 59 เนาะ มักเนาะ บ่มักก็บ่เอาสามตัวพี่น้อง ลองเบิ่ง เอา ว่าเซียนเนี่ย ทิศทางของมันมา มันมาแบบนี้ สองหางนี่เด้อพี่น้องเด้อ เอา ส่วนอื่นๆ มักตัวใดพี่น้อง สูตรนี้บนล่างเด้อพี่น้องเด้อ เอา แคปเอา สูตรนี้บนล่าง สูตรนี้บนล่าง คันบ่มักเซียนจับให้ก็จับเอาเองเด้อพี่น้องเด้อ เอาไว้เปรียบเทียบกันหลายๆ สูตร แต่ว่าเลขบ่หนีกันดอก นอกจากว่าเบิ้ล คันเบิ้ลนี่สิเข้าอย่างละโตเนาะ แต่ว่าสูตรนี้เด่น 7 เด้อพี่น้องเด้อ เด่น 7 รอง 5 เนาะ เอา มักตัวใดก็จัดตัวนั้น แต่ว่าเลขถ้าบ่มีมาในนี้ก็บ่ต้องเอามาจับ มันสิหลายตัวพี่น้อง คือตัวนี้มันคัดกรองมาแล้วเนาะ เอา เฮาก็เอาไปไว้ถ้าเบิ่งเปรียบเทียบ คือสูตรดั้งเดิมนี่มันเข้าสามตัว พวกยานี่ งวดนี้ถ้าจับเป็นจับถืกก็เข้าคือเก่าเนาะ เอา สุดท้ายนี่ก็ให้พี่น้อง FC แฟนช่อง มีโชคมีหมาน ร่ำๆ รวยๆ สู่ผู้สู่คน ครับ สวัสดีครับ